안녕하세요. 백가람의 그 남자의 백가람입니다. 음주운전 않고 2차 왔습니다. 나 빨리 봐 그냥 먹으려. 그래요? 근데 지금부터 들어서 좀 무겁다네. 한참 걸려. 근데 뭐 이거는 괜찮잖아. 그냥? 부패집이 편집 보게? 그냥 뭐 708 인천으로 왔다 그래. 이번에 저기 뭐 하나 돼서. 근데 이거 8,9천 너무 비싸요. 5천만 깎읍시다. 에? 아 3천 안 돼요. 5천. 자, 이젠 여기는 내 것입니다. 이제 프레임을 붙여서 꺼내야지. 이제는 8억 5천이냐? 자, 8억 6천에 나가시면 에어컨 안 틀은 거야, 안 틀은 거야. 들었어. 저기 들었잖아. 그래요. 이제 그래도 좀 돼야. 저것이 싹 이렇게 돌려면 시간 걸리지. 아니 그냥 18년 했다 그랬고 16년 장사는 18년 전에 이 왔고 장사는 16년. 오늘 장사 그렇게 오래 하기가 쉽지 않고. 예, 이게 특히나 뭐 시골에서는 이거 진짜 그것도 식당 겸 슈퍼 겸 당구장도 점심도 할 수 있었나? 그렇게 나름대로 저기 뭐야 이것저것 그 뭐라고 그러지? 도전을 이것저것 생각을 많이 해봤던 분이요. 당구장도 다이도 2개인가 3개가 났었지. 아주 그러다 참 우리 주은이 어렸을 때 다이다 높이 놓고 당구 치고 그랬다. 시골 중에서 근데 내가 갔을 때는 이미 한참 전에 갔어가지고 공을 한번 치니까 뭐 이러더라. 그래가지고 에이 안 차야 돼서 아니 높은 데다가 올려놓으면 내리막길로 막 굴러가는데 뭐. 관리 안 되는 거지. 아이 그럼 그러고 다이 2개 가려고 뭐 그렇게 잘 오갔어. 그리고 아저씨가 당구를 좀 치시는 분 같으면 TV라든지 뭐 이런 거를 좀 잘 알고 이렇게 좀 해놓겠지만 괜찮아. 나는 내가 당구장 할 때 참 큐섬즈는 참 잘해라. 다 이쁘다 이뻐. 이렇게 이쁘게 하냐. 그래서 요놈이 갖고 가지고 세게만 받쳐줘요. 뭐 이런 거 했었거든. 왜냐면 이게 이 그 다프 TV 낮을수록 단단해지니까 끌어치기가 잘 될 거 아닌가. 싸게 치면 막 그냥 쭉 끌려오고 그런 재미. 그랬었지. 언니, 다리병실 왔다더만
누구야 다리정신이? 예언이 왔대요? 오늘 금괴 탔던 네 금괴 탔다더만 와서 전화하라고 했었더만 한번 해보실게요? 전화해볼게요. 그래요. 아까 거기? 우리 왜 여기 왜 문을 왜 닫았지? 아니 저기 뭐야 무슨 뭐 나갔거나 이렇게 됐으니까 못 닫은 거지 뭐. 아 주인도 있는데 이거. 저희도 이게 이제 개를 하는가 봐 빈개를. 그래서 오늘 금괴 뭐 그런 건데 처음에 우리 왔을 때 네 옆에 앉았던 아가씨 네가 나랑 달래 그런 데 너는 그 아가씨가 오늘 찾는 게 그게 기억도 안 나? 그게 여자들이 그 소나 이런 여자들 지내는 안 좋지 주위랑 살짝 보면 내가 꼭 쏴야 되나 이런 감각이 나서 절대 안돼 그냥 띄워줘야 돼. 아니 뭐 대충 해보라니까 뭐 그렇게 시간 걸려요? 대충 맛있는 거 많이 먹어요. 아니요 할 거 없어 뭐 그 먹나 그렇게 냄새만 맡으려고 그런 거지. 아니 이제 별채도 다 남어. 그러고 이제 진짜 94살까지 갈 거 없어. 이제 패도 이제 그거 사 먹으면 될 것 같다. 들었어? 여기 용가는 꼭 주네. 용가 이게 뭐지? 이거 그 망고? 네? 망고. 뭐 좋다 이거. 스페셜인데 안주가? 글쎄 어쨌든 뭐 그렇다 치고 이거 복숭아 백도네. 그 저기 너 저기 누구 영배 아저씨가 갖다 준 거지? 복숭아 떨어진 거 아니요. 또 뭐? 청라 저 우리 윤 반장님. 그래요? 영배 아저씨도 그렇게 저기 복숭아 잘 하셔. 자 인사하고 마감. 뭘 마감해야 된다네? 예. 무편집 그 남자 저기 뭐야 많이 사랑해 주시고 앞으로 좋은 영상 남기기 위해서 노력할 테니 많이 좋아요 구독 부탁드립니다. 다음에 볼게요.